네, 여기는 이제 지리산인데 아주 인적이 드문 곳은 아니고요. 이제 자그마한 마을들이 이제 이어서 있는, 이렇게 드문드문 이어서 있는 그런 곳인데, 아주 한적하지도 않으면서 아주 번화하지도 않아서 그냥 편안하게 마음을 쉬고 좀 건강을 회복하기 딱 좋은 그런 마을, 그런 분위기예요. 요즘은 여름이라서, 한여름이라 대낮보다는 이렇게 해가 진 이후에 가볍게 이제 모닥불도 피우고, 가끔씩 이렇게 좀 높은 곳에 가서 수행을 해보기도 하고, 이제 산책 명상을 하기도 하고요. 그렇게 시간을 보내고 있습니다. 제가 지리산에 온 지는 이제 몇 개월 됐는데, 생각했던 것보다는 되게 지낼만 하고 즐거워요. 모닥불 피우다가 오늘 갑자기 든 생각은, 어쨌든 자기 자신에 대해서 지속적으로 긍정의 마음을 갖는 것이 중요하다고 봐요.